কি কইতাম দুঃখের কথা, বেক মাইনষেত্তাই হোয়াদ লাগে মাছ গোস্ত। আঁত্তাই হোয়াদ লাগে কি হাতা লতা আজে বাজে যত আছে গুড়ি মুড়ি সব এগিন আঁত্তাই হোয়াদ লাগে, আঁত্তাই মাছ গোস্ত হোয়াদ লাগে না। আসসালামু আলাইকুম, আঁর ভাই বইনেরা, চাচি জেডি ফুফালারা, আনেরা বেক ভালা আছন নি? আইজকে তো আঁই লই চলি আইছি হাতা তরকারি রাইনতাম বুলি। কি কইয়ুম, ইয়ান দি আঁই লই লইছি তিন রকমের হাতা। এক অইছে কলমি হাতা, এলিশ হাতা, একগানি আঙ্গ দেশে কয় ইয়ার হাকে দি ডুল্লা হাতা। তিন হাতা লই চলি আইছি রাইনতাম বুলি। নন আঁই তেলে কড়াইয়ের মধ্যে কদুর তেল দি, ইয়ার মধ্যে হেঁচ দি, নুন দি, ভালা করি এগিনরে লাড়ি চাড়ি এক্কান ইয়া করি দি বাজি লইছি। ইয়ার হাকে দি আঁই জিরা বাডা, রুন বাডা দি, হেগিনরে আবারও তেলের মধ্যে লাড়ি চাড়ি লই, অনে ইয়ার হাকে দি আঁই দি দিছি দুগা মরিচর গুঁড়ি আর দুগা হলদির গুঁড়ি দি আবারও আঁই এগিনরে লাড়ি চাড়ি সামান্য একটুনি ফানি দি আঁই অনে এগিনরে কষাই লইয়ুম। এত হোয়াদ অয় এইভাবে হাতা তরকারিগান রাঁইনলে বলার বাইরে। একবার এরম করি একদিন রাঁধি চাইন, দেখবেন সেই হোয়াদ লাগে, হাতা তরকারি একটু ঝোল ঝোল এক হোয়াদ লাগে। আঁই অন দি দিছি ইয়ানের মধ্যে মাছের এগ্গা মাথা দি ভালা করি আঁই এগিনরে আবারও আঁই এগিনরে লাড়ি চাড়ি মশলার লগে এক্কান মিশাই লই, মিশাই লই আঁই অনে ইয়ানে দি দিম হানি। হানিগান একটু ভালা বেশি করি দিন, দিন ভালা করি যেন মাছের মাথাগা কষে। অন ভালা করি এবার মিশাই আঁই আবার বটগা এগ্গা দি দিছি, দি ভালা করি যেন আঁর মাছের মাথা কষি আইছে। অন আঁই এবার ধুই রাখছি হাতা এগিন যে আগে কুডি কাডি, অন আঁই হাতা এগিনে এবার একে একে এডের মধ্যে দি দিয়ুম। এই রেসিপিগান এইভাবে আন্নারা একবার অইলেও রাঁধি খাইয়েন, বলার বাইরে এডার স্বাদ। এবার আঁই অন the দিম এডার মধ্যে এগ্গা বটগা। এর হাকে দি আঁর অন হাতাগানি নুই আইছে, দেখছন নি? দিছি এক হাইল্লা হাতা, অই গেছে কদ্দুর। এর হাকে দি আঁই অন হাতাগানিরে ভালা করি লাড়ি চাড়ি লইয়ুম। এই হাতাগানিরে একটু সবুজ সবুজ রাখেন, আড়া কাঁচা রাখেন, বেশি সিদ্ধ করলে হাতা হোয়াদ লাগে না কিন্তু। একটু কাঁচা কাঁচা, আড়া কাঁচা কাঁচা, সবুজ সবুজ থাকলে দেখতেও যেরম সুন্দর লাগে, খাইতেও হেরম সুন্দর লাগে। আঁই অন এর মধ্যে আঁই দি দিম দুগা কাঁচা মরিচ। কাঁচা মরিচ দি আঁই আবারও এর মধ্যে বটগাগা দি দিম। মোটামুটি আঁর রাঁধা শেষ অই গেছে গা। 4-5 মিনিট রাঁধলে আঁর রাঁধা শেষ এই জাগাতে। আর আঁর ভিডিওগান যদি আন্নাগত্তে ভালা লাগে, অবশ্যই like, comment, share করি ফাশে থাইক্কেন। আঁইও চেষ্টা করিগম সবসময় আন্নাগো ফাশে থানর লাই বুলি। দেখছন নি, আঁর তরকারিগান সেই সুন্দর দেহা যা, কালার যেরকম, এরম না মা মা করি ঝোল ঢাইক্কেন। দেখবেন ঝোল একটু হাতা একটু এক হানা অই যাইবো। ইয়ার হরে আঁর আইজকের মতো এই জাগাতে ভিডিও শেষ। আর সবাই সবার লাই দোয়া করিয়েন। আল্লাহ হাফেজ।